everybody, it's Renari. Welcome to my channel. Welcome back to my channel. We have TXT's To Do, episode 96, Idol in the Real World, A Prince in This World. I don't know what that means. Let's get into it. And if you guys are just finding my channel, you can do these things to be able to keep up with me. I'll let you know. Romance fantasy, a genre of romance featuring fantastical elements abbreviated as RF. Why are we explaining romance fantasy, you ask? Yes, that's right. Today's to-do is a singer in reality but prince in this world prologue. I am ground. Oh, no, dude, I am ground. Okay. 생각하고 아니 너무 들어가기 1초 전에 알려주셔갖고 나 지금 뭐 해도 반응 잘해줄게. 아 급조를 해야 되는데. 네. Let's go! Oh no! He's with the sash. It's very Prince Eric. Prince Eric? Is that the one I'm thinking about? No. Whatever the fucking NPC is, whatever Cinderella's man is, the useless. They look good. Oh, they all look so good. 대표 비주얼 최수빈입니다. 죄송합니다. 아니 그거 괜찮은데 왕자만 뒤에 붙여. 그래 왕자를 뒤에 붙여달래. 왕자입니다. And I'm a prince. Yes. 네. This outfit kind of reminds me of their love song pink outfit. 아 나는 얼음왕구에서 온 얼음왕자 아이스 콜드 연주. That was the hardest blink ever. Given pirate. 미남나라 제트 비주얼 범교 왕자라고. It's given pirate. 어디 나라? 어디 나라? 미남나라. Handsome kingdom. The socks. Oh, 범교. 노비에서 신분 세탁에 성공한 태연 왕자라고 하오. It's giving a boy version of Elsa. And that reminds me of, they've had the kind of outfit before. 안녕하세요. 내게로 이리 왕자 튜니카입니다. 아우. 이때까지 한 오프닝 중에 제일 그... 썰렁하다. 키우스에도 반응도 안 해주죠. 아, 진짜. 올빼미한테 왔다고 이거. 올빼미한테 왔다고 이거. An owl? What is this, Harry Potter? What's happening? 그 비둘기 아니야? 왕자님께 알립니다. 오늘 모인 다섯 분 모두 멋진 왕자님이지만 이 소설의 주인공은 단 한 명뿐입니다. 내가 진짜 왕자요! 왕자 맞아요? 오케이, 맞아 읽어주세요. 아, 그럼 지금부터 현실에서 아이돌인 내가 이 세계의 왕자님? 이 세계에서 왕자님? 내가 왕자? 이세왕의 주인공을 가리기 위한 테스트를 시작합니다. 아, 오케이. 이세카이물이네. 요즘 또 이세계가 대세니까. 이세계물이 대세죠. 네, 이세계물이 대세거든. 이게 뭐야? 나 잘 몰라갖고 그런 거. 이세왕. 이세왕. 좋습니다. 좋습니다. 네. 그럼 투두로 한번 이동해볼까요? Hinokai looks the most like a prince, other than his jacket feels oversized. 감 not, but. 한번 하자 할게, 한번 하자 할게요. 그럼 이동해볼까요? 수수. It go. And then Subin's outfit is the best. 환경에 그죠요? 다양한 상황에 놓일 수밖에 없는 왕자님은 판단력이 중요합니다. 오케이. 맞힐 때마다 1포인트. 오케이. 오케이. 나 또 판단력 대박이잖아. 엥? 자, 네 어떤 핫초코가 고급 핫초코일까요? 마셔보면 딱 알지? 아, 마시는 거야? 그냥 구별하는 거 아니야? 고급? 아니지. 그거 맞춰야 되는 거야? 딱 마시는 거 아니야? 아니 마시는 거면 당연히 맞추지 않아? 그것도 냄새 맞는 거래. 아 냄새 맞는 거래요? 오. 잠시만 조금 따라주는 That's 게 That's very dark, which means 원래 고급은 조금밖에 안 주거든요. It might be like a dark chocolate. 이게 바로 하면 될까요? 알 것 같은데? Which would be more expensive, you'd think. 전 바로 맞출 수 있을 것 같아요. Do you think it's older? Like, not older, but like, this isn't cheese.
You know what I mean. 보면 바로 알 수. The percentage would be higher of the of darkness. 알아볼 수 있어요. 우리 엄마가 해주던 핫초코 냄새가 여기 중에 둘 중 하나가 있는데. I'm gonna smell it. 우리 엄마가 사던 게 싼 건지 비싼 건지 모르겠네. 와 고민이네. 오케이 뽑아보자. 하나. Yeah, let me see them. I'm gonna guess. Hey, I chose A earlier. I'm with Bomb View. A가 뭔가 밍밍한 좀 물 냄새. A smells watered down. 난 뭐가 고민인지 잘 모르겠는데. I'm going to choose A. 확 들어왔어. 근데 B가 전 A가 더 좋긴 해요. 더 달콤한 냄새 나는데. Okay. 있지. 아, B일 것 같아요. 아. 오우! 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 야, 이런 개. 그래 맞잖아. 야, 그러니까 딱 냄새 진짜요? 맞을 때 That's crazy. 이리는 냄새 이렇게 이렇게 맛. I could smell its history. 저도 마셔볼래. 어, 맛부터 달라요. 맛있어요. 이건 얼마나 싸구려인데요? 아니, 아, 제치라고. 어, 이 원래 달콤한 아, 그래. 냄새 나는데. 예전 한 Yeah, one is seemed like it was drinking chocolate 아, more, and then one was hot chocolate. 어떤 보석이 진짜 보석일까요? 저 중에 진짜 보석이 있어요? 맞추면 가져가면. There's no way. 여기를 n 분의 1 할게요. 왼쪽에서부터 No way one of them is real. 야, 떨어뜨리는 척하고 제작진이 놀라면 그게 진짜 아니야. 아, 이 안에 보석이 있네. 네, 안에 보석. 아니, 이거를 비교해서 봐야 될 거 아니야. 왼쪽에서 수빈이 형부터 쭉 봐봐요, 한번 두 개씩. 자, 네, 나요. 오... 아, 딱 봐도 못 구별하네. 저는 이 눈이 있어요. 고급지거든요. 어, 야, 눈은 우리도 있어. 우리 눈은 뭐 별로다? 아, 우리 엄마가 낳아주신 이 눈이 고급지지 않아? 자, 보석 같은 눈이죠. 너무 아름답지. 이게 B고. 이게 B요? I think it's the... B 고르겠습니다. 똑같네 그냥. 아, 똑같다고요? 아니, 안 똑같아. The one on the left. 똑같아. 100% 달라. 평소에 보석을 못 만져봤네. 너가 보면 뭘 아니. 빨리 넘겨. 아담, 금방 볼 수 있어. 딱 만져보고 there, right? 냄새 한번 맡아보겠습니다. 냄새가 냄새, 달라. 냄새가 달라. 범규 지금 되게 뭐 분석하는 것만이 아마 쳐다보고 있는데 진짜 하나도 모르는 거 알고 있거든. 단지 손등 보고 있는 것 같은데. 자. 아무 냄새 안 나. 냄새가 왜 나 거기서? 아무 냄새 안 나. 뭐야? Thank you for the observation. You know what? 네, you have to get every angle. 딱 위로 올렸을 때 어. 보였어요. 오케이. 제가 보기에는 A가 조금 뭐라 해야 되지? 빛이 좀 과하게 많이 나요. 약간 뭔가 문방구에서 팔팝한 아~ 그런 느낌이 있어. 맞아. 일부러 좀 더 애들 더 관심 끌려고 오케이. 더 반짝이게 하는 것 같은. 됐습니다. 오케이 해볼게요. 자, 아, 하나, 둘, 둘의 반의 반, 둘의 반의 반의 반, 둘의 반의 반의 반. 하나, 둘, 셋. 파파이어인 나이, 나이. B가 뭔가 좀 더 깊었어. A는 너무 불필요하게 반짝거렸어. 아 그래 B가 약간 난 반짝거리는 느낌이야. 나도 B가 더 반짝거리는 느낌. Oh, I can actually fucking see them now. Hold up. I wanna see. Like one is darker than the other. One is more sparkly. I don't know which one's which. 나도 B가 더 반짝거리는 느낌이었어. Subin's definitely onto something. 아 뭐야? 그러니까 아니 아무리 봐도 똑같더라고. They're both genuine. You couldn't just say they're both fake. You got two genuine jewels. 그러니까 Why? 아니, 아무리 봐도 똑같더라고. 아 둘 다 진짜예요? 근데 둘 다 똑같긴 했어 진짜. 아 내가 그 비교가 안 되더라고. A는 너무 불필요하게 반짝거렸어. 오케이 okay, 오케이 okay. 야 둘 다 똑같아요. Smart man. 다음 거 할까요? Smart man. 뭐야? 야 이거 봐. 거치 카메라 감독님은 몇 살일까요? 스무 곡의 진행. 감독님은 OX로만 대답. 아~ 오케이 해보자. 아~ 거치 감독. 거치 카메라 감독님이 다섯 곡에 나이가 직접적으로 들어간 질문. I'm guessing 29. 그냥 no 그냥 idea. 국민학교 다녀보셨냐? But that's my guess. 89년생이에요. 이거 진짜 그렇게 하는 거지. 아 나부터 할게. 오케이. 국민학교 다니셨습니까? 아니야. 아니 누가 봐도 그보다 아니야. 아니야 근데 요즘에 알 수 없어. 진짜 도와주실 수도 있어. 그래. 그러면 아. 초등학교잖아. 지금 다니고 있는 회사가 첫 번째 회사인가요? 오 좋은 질문. Maybe it's younger? 알바 제외. 아. 아. 그러면 무조건 후반이야. 내년이면 앞자리가 바뀌나요? 오. BTS의 동갑이 있나요? 이런 거 해봐요. 오, 야 좋다. BTS 선배님 멤버들 중에
동갑 있으신가요? 어? 어? 저뭐 저, 다시 읽어. 한국의 97, 그리고 95, 94, 93 하고 92. 96? 아니야, 석진이 92. 92 아니야? 92이죠. 나보다 10살 많으세요. 아, 92. 그럼 91이죠? 아, 근데 9091. Can we go for a safe 90? 94, 93. 그럼 일단 9091은 아웃이지. 이런데 뭐 윤주 형보다 어린 거 아니야? 어리신 거 아니야? 나랑 동갑 아니야? 한번 야 근데 첫 번째 회사가 아니랬어. 야 이거 해 있으셔. 이거 해 보자. 투마로바이츠게더 멤버들 중에 동갑 있는지 한번 해보자. 투마로바이츠게더 멤버 중에 동갑 있나요? 아 그러면 나보다 나이 많으신 건데 정국 선배님보다 어리신 거 아니야? 정국이 형이 그런 얘기지. 97이니까 99. What was my guess? 29. Oh, I was guessing way older than. 98이시네. 98이네. 25살. 아 잠깐 내가 지금 23살이잖아. 24살. 형 23살이야? 형 24이야. 나 4시야? 24시. 내가 23. 야 잠깐만 나 나 어떡하냐? 정답. 25. 네 정답 25. 저도 25 하겠습니다. 나도 25. 오케이 난 26. 96. 감사합니다. That was my guess when they went for BTS because it was in between those two. 아, 제 2장 리더십. Not most of them, but it was in their ages. 사람들을 이끌어야 합니다. 중요하지. 다섯 개의 줄이 연결되어 있습니다. 줄 하나당 한 사람씩 들어갑니다. 각자 앞에 있는 버튼을 눌러야 됩니다. 버튼 누른 순서대로 포인트 차등 진급. 오케이. 한번 해볼까요? 자 이걸 허리에 매는 겁니다 여러분. 야 태연아 지금 연준이 형이랑 동경이 2포인트잖아. 우리 이쪽으로 달릴까 그냥? 말 같지도 않은 소리 하고 있어. 나쁘지 않아. 괜찮지? 난 뭔데? I feel like this is a long overdue game for them. 주명 도와주고 싶은지 저희 도와주고 싶은지. 아니 근데 이거 내가 해석할 수 있을 것 같아. 내가 해석할 수 있을 것 같아. 얘들아 조심해 바로 누를 거야 형. 다이야 연준이 형 바로 누른데 네가 잘 견제해야 돼. 아 그래, 그럼 뭐. 일단 여기를 확 당겨. 어, 당겨 뭐 당기고 앞으로 형은 바로 누를 거야. 오케이. Bobby hasn't moved. 아, 나 꼴등인 거 같은데. 오케이. That's close. Like that's close to them. I thought they'd be further away. 내가 1등할 수 있을 것 같아. 아, 나 꼴등인 것 같은데. I mean, Bobby was. Bobby was the last one, technically. 아, 나 꼴등인 것 같은데. 야, 너 너무 못한다. 살짝 힘을 줘보려고 했거든요. 근데 바로 이렇게 끌려가는 거고. 이게 신발 그냥 이거 하지 말아야겠다. 아 너무 쉽다. 어떻게 다시 해도 제가 이길 것 같은데. 조금 더 멀리 더 볼까요? 좀 더 멀리? Please. Yeah. They were way too close. You could just like drop and stretch. Technically. 오케이. 할까요? 자 준비. 준비. I'm so shy. 태연's ready to kill. There's the fight. Okay. Damn, Yeonjun. Yeah. Taehyun's going for someone. Yeah, thank you. Thank you. 야, 이거 다 누렸냐? 나 누르고 싶어. 아, 오케이. 공격부터. 나 누르고 싶어. 가봐. 누가 안 당겼지? 누가 안 눌렀어? 둘이 안 눌렀어. 방해하고 싶다. 준비야, 야, 돼. 준비야. He barely pulled him. 여기서 다 같이 출발하자. 여기서 같이 출발. 하나, 둘, 셋. 내 걸 누르려고 하는 거야. 승훈아 우리 먹고 만나야지. 저 내가 봤을 때 치우려고 하는 거 같아. 내 걸은 뭐야? 아 저렇게? 야 승훈아 그렇게 안 되지 호락호락하게. 이기는 팀을 이길 수 없다는 게 바로 이런 거구나.
Nope. I love how Bomb Cube just gave up. He's just gonna help with this situation. Be the leader, they said. Be great, they said. Always comes down to this. 그냥 같이 넣어. 아, 오케이. 차라리 한 방향에 같이 둘게요. 그래, 둘이 그걸 같이 가. 같이 수발하자, 이거 안 끝난다요. 자, 둘 다 가만히 있으세요, 그냥. 아, 하나, 둘. 오! 하나, 둘. 오! 소리 났어? 소리 났어. 이렇게 해서 결과는 연준이 형 5점. That wasn't very Prince-like. What a weird choice for today. 공격점. 야, 야 연준이 형 막아야 돼. 저 이거 봐봐. 이거 가지 봐봐. 야, 온다이가 짱일 걸? 와. 아니 리더십이 이런 리더십이 이런 이끈다는 게 이런 거였군. 이런 리더십일 줄은 몰랐어. 형 너무 치졸하다. 좋습니다. 자, 다음 게임으로 이동해 볼까요? 구둑. 제3장 패기! 본인이 패기! 내가 똑같은 걸 생각하고 있어. 그렇지. 왕자님은 기세만으로도 상대를 제압할 수 있는 패기가 있어야 합니다. 네. 양초가 세팅되어 있습니다. They have to blow them out. 패기! 있는 함성으로. 아, 함성이요? 네. Yell? 함성이요? 빼빼트가 아니라 함성이요? 촛불을 끕니다. 함성을 어떻게 해? 입김도 아니고? 아 그럼 입김 불면서 함성 질러도 돼요? 아니 그러니까 어떤 방식으로든 간에 아 해갖고 나오는 함성만 하면 돼. 그렇죠. 야, just let out a big 저부터 하겠습니다. sigh at the end. 제가 또 별명이 성북구 사자후였거든요. 아야? Oh, yeah? 제가 보여드리겠습니다. 이런 거 어떻게 하는 거야? 야야야 손 내려 손 내려. 아니야 뭐 자기만의 자세가 있을 수 있지. 건드려서 꺼도 돼. 네가 할 수만 있으면. 네, 이렇게. 자 도전. 야, 이거 쓰고 한 번 더 하자. 이거 쓰고 한 번 더 하자. 야, 내가 막 무한해 너무. 진짜 너무 야, 너무 창피해. 볼쯤에 내가 호흡을 같이 뱉어야 되나 봐. 너무 파로 해. 소리가 너무 땡이 그런 거 같았어. 야, 패긴 좋다. 왜? 더 가까이 가세요. 아, 하면서. 도전! 하! 하! Wow. I mean, it's probably not easy, but poor boy. 두 개 끄면 우승이야. 야, 이거 하나만 꺼도 진짜 2, 3등이야. 안 내면 진 거 가위바위보! 가위바위보! 오케이, 태현이 고. 태현이 잘 질러. 아, 그래? 태현이 잘 질러. 야, 어떻게 해도 상관없어. 좀 더 상관없어. 아, 일단 손은 내려봐. 저 앞에 붙어서 해. 후합! Was that a scream? What? Fair, fair. 가위바위보. 아, 안 내면 진 거 가위바위보. 아. 야, 지금 내가 왜 엔딩이 싫어 안 좋아? 아, 그런가? 네, 가까이 붙었다. 사리지 말고 한번 해. 네. 아예. 와! 와! That was good. You know, had the energy, had the air. 가위바위보. 가위바위보. 어, 두 개 어떻게 했어? 야, 두 개 한 것도 대단한데? 아, 이거 재밌는 게임이네. At least you got one. 재밌는 거 같아요, 잠시만요. Oh my god. 맞지. 맞아. 오, 오. 야, 자세 좋아. You know when I fucking record for too long, I taste blood in my throat too. That is like when you go from not talking that much, because I don't talk to people. And then you talk for hours. That was a cough. How? That was the most old man thing you could have done? Just give it to him. Absolutely give it to him. He still didn't blow air, technically. Coughed. 알라운드. 아, 전기 사용하네요.
자, 무기가 준비돼. 네. 오리발 하겠습니다. 야, 태현 너 복서잖아. 오케이, 난 복서니까. 오케이. 자, 다음 사람. 원래 나 팔려고 했는데. 너 나 탈래? 아, 저 방망이 할게요. 칼을 연준이 할게요. I would be scared of hitting the candles and then falling over and starting a fire. 어, 야, 자세는 멋있어. 오, 야, 멋있어. 오, 오, 오. 이 형 뭐든 자세는 나와. 기술 이름 외치면서 해줘요. 기술 이름? 바람가리기! Oh, exactly that! Oh, fucking exactly that! But that was a lot more destruction, Yeonjun! Oh my fucking god! That's exactly what I was afraid of! But, boy, that was like 10,000 power! The fuck? 바람가리기! I would go run and hide too. 몇 번 거예요? 때려 부신 거예요? 이 정도면 나쁘지 않다. 괜찮. 세 개 껐대요, 세 개. 많이 껐대요. God damn! 이게 어렵다. 다음 누구냐? 카이냐? 네. 아이고, 또 한 번 또 날아가겠네. 야, 너 어느 쪽으로 휘두를 거야? 이쪽이요. 오케이, 오케이. Yeah, please don't go that way. 이제 카이야, 보여줘. 인트로가 너무 길다. 야. 오케이, 믿는다. 아, 무서워. 저 느낌까지 자, 방망이! 아, 예. 비둘기! 방망이! 아, 예. 비둘기! 오! 오! 오, 오. 오. Until you hit the table, that was really good. 오, 네 개, 네 개! 그럼. 연준이 형은 일단 이겼어. 그니까. 네 개나 껐단 말이야? 아니, 어떻게 이럴 수가 있지? I think Bomb-Q's fucked with that. 낑깡인데? 내가 보기에는 그 위로 하지 말고 앞으로 해갖고 이렇게 하는 게 나을 것 같아. I think you have to swing it with the... 오오! 어쩜 봉규가 1등할지 Sip it with the brains, I... 면조기 하드 잡아서 기술 이름 외치고 소리 한다고 하고 앞으로 찍어봐! 이렇게 하려고 했는데요, 잠시만요. 자. No, that was just part of your intro! 왜? 맞아, 거의 인트로야. 귀엽다. He's working off the embarrassment. 오, 준비됐어. 오, 오케이, 오케이, 오케이. 좋아. 오, 좋아. 살짝만 해도 그래. 체력 쫄았어. 가까이만 가도 그래. You need to go kind of slow. Like you need to go power, but not too. 간다. Yes, exactly like that. 오. 아. 몇 개 꺼진 거야? 1, 2, 3. 7개 꺼졌네. Alright, that was attractive for no reason at all. 제일 유리한 걸 수 있겠네. 박서. 박서. 야, 저러니까 진짜 고수 같다 근데. 그러니까 너 그렇게 있고 그러니까. 공포하는 친구가. 오케이, 오케이, 오케이. 어, 왼손잡이. 어, 신기해. 랩트. 위로 하는 게 좋을까 아니면 앞으로 하는 게 좋을까? 몰라 임마. 옆으로 지나가는 게 나아. 아니면 슬로우 모션으로 위로 지나가서 닦고 그냥. 아, 그렇네. 이러면 내가 참기만 하면 되는 거야? 어. 그래도 한 번이긴 하네. 어차피 글러브 끼고 있으니까. 오케이. 도전. 레프트 훅으로 간다! 오. 간다! Not terrible! 두 개, 두 개. 나쁘대. 어, 그럼 꼴찌 아니야? 꼴찌야. The flipper should be good. 아, 어쩔 수 없어. 이게 너무 유리해. 이렇게 한 번 다 날아갈 것 같은데? 아, 형 근데 진짜 재밌게 하려면은 그 발이 다 끼고 이렇게 맞아. 야, 야, 진짜 멋있겠다. Y'all, let's zoom in go properly. No. 그렇지, 그렇지. 그냥 얘기하겠다. 아니야. 이게 낫네. 이게 낫네. 멋있게 한번 해. 아니야. 멋이 중요한 게 아니라 나 지금 1등 한 번도 못 했어. 해요. 오케이. 오, 야. 비보이. 보여줘. 아직. 각 보고 있어. 오케이, 오케이. 합니다. 오케이, 오케이. 잠깐, 아니야, 잠깐. 오케이, 오케이. 잠깐, 아니야, 잠깐. 아, 인트로. 아, 잠깐. 계속해. 들어가요. Yeah, you got the slow-mo and then a couple turns. 오! That was good. 아, 하다가 섞어졌으면. 아니다. 여섯 개 꿨네요. 만족. 오케이. 자.
아 되게 자질이 네. 많이 남아 있구나. 맞아. 시험 많이. 오케이. 제 4장 낭만. 낭만 중요하지. 중요하지. 낭만 좋지. 남주는 선천적으로 로맨티스트의 기질을 타고났습니다. 3명씩 도전하는데 가장 짧은 시간 안에 반지를 찾아야 해요. 아. 골프장 안에 반지 케이스 10개가 숨겨져 있는데 반지 케이스를 찾으면 카메라 앞으로 가져와서 낭만적인 멘트와 함께 This is where those clips came from. I forgot about those. It was so long ago. 가장 먼저 찾은 순서대로 포인트 찾은 지급. 5, 4, 3, 2, 1 포인트. 아. 야, 누구 먼저 할래? 안내 만진 거 가위바위보. 태연이고 짰어? 오케이. 시작! 오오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 
오다 주웠어. 뭐야? 진짜 주웠네. 오, 아니 공이 하나씩 터지는데? 소각해야 돼요. 이건 샀어. 이건 샀어. 아이. 아. 야. 결혼하자. 어, 오. 결혼하자. 어, 오. 오. 와, 아니 이렇게 빨라? I say yes. 역시 대한, thank you for asking. 낭만 빼면 시체. 자 뒤돌아요, 내가 love you too. 우리끼리 가위바위보. 안 내면 진거 가위바위보. 안 내면 진거 가위바위보. 둘둘둘이 하면 돼. 오케이. 번경. 그럼 그냥 그대로 번경 나 할게요. 간다. 번경 나. 그래 그래. 준비. 시작. 나란 결혼해줘. 나란 결혼해줘. 너무 잘했네. 오, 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 오. I say absolutely yes, yes, yes. 재미없어, 이거 다시 할까? 와, 진짜 재미없어. 된거죠? That shouldn't have made my heart flutter. 야, 가위바위보 하자. 저 할게요. 예, 하기로 했어요. 저 할게요. 야, 뒤돌아봐 일단. 야, 너랑 나랑 가위바위보 하고 있자. 안내 주고 가위바위보. 오케이. 그러면 마지막. 형이 마지막. 오케이. 된 거 같아. 정형 준비됐습니까? 준비됐습니다. 준비. 시작. 오, 박력. 오, 빨라. 어? 너를 위해 준비했어. 와, 형. 오! Why do I feel like actual human kind of do that? His proposal. 제가 다시 할게요. 아. Amazing. Okay. You didn't drop it, you'd be. 자 뒤도세요, 뒤도세요. 돌아. 아 어차피 나 안 하네요. 돌아, 아, 봐. 내 차례구나. 돌아. 난 다음이잖아. 아 나 다음이잖아 어차피. 아 다음 나. 난 다음이잖아. 아. 뒤도 보지 마. 오케이 오케이. 보지 마. 왜? Is it always poor Subin? I mean. 반지 빼놓고 이런 건 아니지? 아니 없어. You do immediately. 시작해주세요. 뭐 빈빵 넣은 거 아니지? 아니야 그런 거. 시작. Y'all suck. 없는데? 딱 열면서 멋있는 멘트 해줘야 돼요. 사랑해 자기야. 어? 이거 그때 그 보석이잖아. 우리 비슷하게 생겼는데. 그래 우리 파멸로 이끌었던 그 파국으로 이끌었던 보석이잖아. 사랑해 여보야. He's opening them all upside down. 행복하세요. 감사합니다. Bamgu, you need to hold it up at least. 아니 저기 있잖아. 없는데? 저기 있잖아. 어디? 아니. 아! 와 진짜. 와. 진짜. 아니 형이 못 찾는 거네. 많잖아. 여기도 있잖아. 여기도 있잖아. 아 아니 여기 있고. 여기 있고 저기 있고. Honestly, put the ring back in one of them at this point. 결혼할래? 마늘 숨겨놓는 건 좀 마늘이야? How has he opened each one upside down? 사귈래? Each one. 연애할래? My goodness. 아니 이 형은 왜 안 찾아? 몇 개 남은 거야? 야 도와주자. 야. 몇 개 간 거야? 왜 이렇게 안 나와? 나랑 같이 여행 갈래? He turned that one. Hey. 나랑 만나볼래? Hey, learning. 뭐지?
두 개 남았어? 두 개 안에 있나 보다. 와, 진짜 운 없다, 수빈아. 내가 형 운까지 다 가져갔나 보다. 근데 나 약간 삘이 왔어. 너네 do you? 숨겨놓은 거 같은데? 어떻게 숨겨? 아, 그냥 숨겨놓은 거 같은데. 제작진분들이 다 보고 있는데. 10개나 있어요? 10개나 있어요? 아, 아니야. 내가 보기엔 숨겨놓은 거 같아, 맞죠? 아니야. 난 우리 멤버들을 너무 잘 안단 말이야. 아, 이거 지금 멤버들 도와주고 있는 거? They would never help you. 아니야, 진짜 아니야. 딱 필이 오는데 지금? 아니야, 우리 죄책감 따위 안 느껴. 미안한데. 그러니까 너 놀린다고 죄책감 따위 안 느끼잖아. 사랑해. 아, 나 이거 진짜 삘이 왔어, 이거 진짜, 이거. 이거 멤버들이 약간 트릭을 써놨어, 지금. 아니, 하나 더 없어? But I'm kidding, if you don't give it back to him right now, I swear to God. Look at this fucking smile. Ugh! Evil. 난 주머니가 없어. Y'all. Y'all. 결혼해줄래? 오, 수빈이 형! 왜? 어! Did you take all the time putting the ring in? Oh, no. 이봐. 평생을 나와 함께 할래. 야, 받아줘, 빨리. 빨리 받아줘. Say yes. 링 한번 쳐줘, 그거. I would. 받아줘. 받아줘. Amazing. See. Okay, 수빈이 한번 더. Okay. It's all fine. 이대로 줄게. Okay, I wouldn't be annoyed at all. 준비 시작. 아, 어고 지동. 미리 봤어. 미안해. 나랑 결혼해 줄래? Oh God. 너와 평생을 함께. Oh God. 사랑해. This would happen to you, actually. 결혼할래? Yep. 잠시만. 진짜 아니다. 진짜 아니. 아, 우리 아무것도 아니. 진짜 얘는 운이 없는 것 같은데. 나왔다. 짜잔. 뭐야? 야, 말도 안 돼. 대박이다. 짜라잔. 우와. 와, 대박이야. You guys decided his fate already because it was going to happen. 사랑해. 아. 와, 여덟 개를 찾고서야. 오케이. 참. 내가 제일 많이 찾았다. 오케이. 근데 내가 보면 연준이 형이 꼴찌할 것 같아. 난 나쁜 짓 안 하겠어. 오케이. 시작하겠습니다. What was that? 좋아해. 아이. 사랑해. 얼마나 잘한지 보자. 사모해. 아! 그 정도 멘트로 넘어오겠어요? 타이스키. 아! 마늘 튀어나오는데 저 뭐냐? 마늘 있어. 아. 야, 어렵네. 이거 잘하면 수빈이의 꼴등이 아닐 것 같은데? 나한테 뭐라 할 그게 아닌데? 생각보다 어려워, 생각보다. 어, 여기 있네. 아, 예. 생각보다 어려워. 어, 여기 있네. It's just a ball. Wasn't it? Oh, maybe it wasn't. 아이스테루. Oh my God. 나왔어? Steven's gonna wring your neck. 뭐라고. 맨 끝에 숨겨놨는데. 어떡해. 내 일부러 여기 맨 끝에 숨겨놨는데. 그걸 들었고 했다지만 어떡해. 내가 일부러 여기 끝에 숨겨놨는데 그걸 들었고 했다지만 어떡해. 내 일부러 The fucking, the line, the zero smiling at the end of that show. Oh, Subin. Oh, honey. After everything that just happened to you. He's so frustrated. Oh, boy. He's so pouty. Give it to Subin, please! As he should! The leader should be the prince. Well, should be the king. Ah, alright. Every parent-in-law would say yes to, absolutely. Thank you so much. Thank you.
태연? 연준? 아, 그 기대돼. I honestly don't remember. I honestly don't remember. 내가 이 세계에서 왕자? 누구야? 아, 나 감이 안 잡혀. 그러니까. 오이 오이. 오이 오이. 오이. 연준 누나! 상상도 못했어. 그렇다면 1위는? 와, 우리 어루망자! 축하드립니다! Pretty, pretty boy! 최연주 왕자님! 앞으로 이 세계를 잘 부탁드립니다. 와, My pleasure. 알겠습니다. 그럼 현실로 가보겠습니다. 안녕! 어, 혜택이 있어요? 뭐예요? Slinked back in. 아. 아. I would. I'd fucking lose it. You don't understand. You don't fucking understand. I would lose it. I think we need a prayer circle for both Subin and Yeonjun. Subin, on behalf of the members, we need to pray in 2023 that he doesn't lose it on them. And Yeonjun, we have to make sure he does not lose it on the producers, because what the fuck is that? What the fuck is that? Oh, I'd be... seething if I were Yeonjun. Like, for real seething. I'd be losing my goddamn mind. That, yeah, it gets a little better. It's just the running around in the outfit that's kind of a piss off. I mean, the ending is a bit sad. Go through the door. Bye. I can do it, King. I can't do this. This world, I'm giving it to me. Oh. Oh. Oh, I felt that embarrassment. Embarrassment. That one hit me. What the fuck is this? Wow, what a nice kingdom. I'd love to live there. Just put in the clip because it's cool. Y'all have too much time. Okay, let's. I was hoping he didn't actually wear it. Oh god. Okay. This is a one-parter. This was a one-parter. Next time is a two-parter where you will see Yeonjun in his prince outfit again. I will see you guys soon for that.